안녕하십니까. 부부 가수 후니와 지니의 후니, 지니입니다. 네. 저는 20대 후반에 안과에서 오른쪽 시신경이 약하다는 진단을 받았습니다. 문제는 시력이 점점 나빠지다가 결국 실명을 한다는 거였습니다. 저는 특수렌즈를 끼고 있습니다. 지금도 시력은 계속 나빠지고 있습니다. 그러나 제 곁에는 사랑하는 가족이 있습니다. 저는 결혼 후 딸 셋을 낳았습니다. 그런데 출산과 동시에 찾아온 경제난으로 저와 남편은 매일 새벽까지 일하고 아이들도 케어해야 했습니다. 그러다 몸 상태가 안 좋아지더니 저는 혈압이 200을 넘고 심한 당뇨까지 왔습니다. 그야말로 언제 쓰러질지 모르는 상황이 되었습니다. 그러나 제게는 언제나 가장 든든한 동반자인 남편이 있었습니다. 우리 부부는 어린 아이들을 위해서라도 건강하게 살아야 한다고 다짐했습니다. 저는 그날부터 장구를 배웠습니다. 그리고 노래 교실에서 남편과 노래를 불렀습니다. 그러다 저희 부부는 부부 가수가 되어 전국을 다니며 노래를 부르고 있습니다. 노래를 부르니 마음이 즐겁고 건강도 좋아졌습니다. 저는 사실 예전에 제가 실명이 된다는 것이 무서웠습니다. 그래서 눈을 감고 벽을 잡으며 걷는 연습도 했습니다. 그러나 지금은 하나도 두렵지 않습니다. 제가 안 보이게 되는 그날에도 제게는 남편이 있고 그 무엇과도 바꿀 수 없는 11살, 9살, 6살, 세 딸이 있고 또 제게 희망을 주는 노래가 있으니까요. 지금도 여전히 경제적으로 힘들지만 아이가 셋이니 한 번 웃을 일을 세 번이나 더 웃게 됩니다. 사랑하는 가족들과 함께 행복하게 노래하는 부부 가수 후니와 지니가 되겠습니다. 그리고 많은 분들께 행복을 전하는 가수가 되겠습니다. 오늘도 여러분께 행복 바이러스를 퍼뜨리겠습니다. 네, 감사합니다. 두 분의 쾌유를 기원하면서 응원하는 마음으로 들어드리겠습니다. 그래요. 당신 생각하면 가슴이 아려와 눈물도 나고요. 온종일 그대 생각하다 보면은 행복에 겨워 웃음도 나네요. 한평생 둘이 같이 산다는 것은 하늘의 운명입니다. 한 곳만 바라보며 산다는 것은 사랑이 아니면 할 수 없는 것. 사랑해요. 아프지 말고 사랑만 합시다. 사랑해요 고마운 당신. 하늘 가는 그날까지 같이 합시다. 한평생 둘이 같이
산다는 것은 하늘의 운명입니다. 한 곳만 바라보며 산다는 것은 사랑이 아니면 할 수 없는 것. 사랑해요 꽃다운 당신. 아프지 말고 사랑만 합시다. 사랑해요 고마운 당신. 하늘 가는 그날까지 같이 합시다.